กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ในขณะนี้เด้อนะครับ ทิดแดงคนไคคุยและข่าว ทางช่องตามติดชีวิตอีสาน นำเอาข้อมูลแนวทางเรื่องราวข่าวคราวที่น่าสนใจนะครับ เพิ่นแบ่งปันมาเนาะ หลายสำนักหลายอาจารย์ สิพาพี่น้องมาตามต่อข้อมูลแนวทางเป็นโค้งสุดท้ายเด้อพี่น้องคลิปนี้นะครับ คุณแม่มุกดาหารเพิ่นส่งข่าวมา เพิ่นว่า ปู่เพิ่นว่าเลขเปลี่ยนในทิดว่าซั่นนะครับ แล้วก็เลขพี่ศรี พี่ศรีงวดนี้เพิ่นให้มาแค้นๆ เพิ่นให้เลขมาสองชุดนะครับ สามตัวสองชุดเท่านั้นเด้อพี่น้อง บ่ควรสิพลาดด้วยเหตุผลประการทั้งปวงเด้อ เป็นการทำนายตัวเลขนะครับ ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังนะครับ สิให้พี่น้องฟังเสียงของคุณแม่มุกดาหารซะก่อน แล้วจั่งไปฟังเสียงของพี่ศรีเป็นช่วงท้ายเนาะนะครับ แค้นๆ พี่น้องครับ อันทิดแดงเลขเพิ่นเปลี่ยน เลขเปลี่ยนบ่ เออ อันปู่เพิ่นมา เพิ่นว่ามันล็อกหมดแล้ว เลขปู่ให้นั่นล่ะ ครับ มันเป็นเลขล็อกว่ะ โอ้ ครับ เอา เปลี่ยนตัวใดให้ปู่ก็เลยว่า มันจะออกตัวที่คนไม่ชอบ ลาวเว้าจั่งซี้นะ เออ คันว่าเพิ่นเปลี่ยนก็เปลี่ยนนำเพิ่นอยู่บ่ ครับ เปลี่ยนโลดแม่ ตัวใดแม่ เปลี่ยนนำเพิ่นเนาะ ครับ บอกเพิ่น บอกพี่น้องสั้นๆ เอาก็ได้ครับ บ่เป็นหยัง เดี๋ยวผมสิ เออ เฮาก็ลงว่าเพิ่นเปลี่ยนเนาะ เพิ่นว่ามันถูกล็อกเขาหมดแล้ว ลาวว่า อันนี้เพิ่นเปลี่ยนน่ะ เพิ่นให้ 980 ให้ 980 980 นี่ทุ่มเลย ลาวว่า ฮะ ลาวบอกว่า 980 น่ะมันเป็นบนน่ะ ทุ่มเลย ลาวว่า ทุ่มเลย เออ ก็ให้ทุ่มเลย ลาวว่า มันตัวล่างน่ะ เป็นนกอินทรี ลาวว่า นกอินทรีนี่หยังครับ อันนกอินทรี เอานกอินทรี แล้วนกอินทรีมันก็เข้านำตัวบนพุ้นแหล้วปู่ นกอินทรีมัน 4080 4080 เออ อันแม่ก็เลยว่า เอาปู่ นกอินทรีก็เข้าอยู่ในตัวบนได๋ แม่ก็เลยเว้านำซี้ บัดนี้เพิ่นน่ะว่า ถ้างั้นก็เอาใหม่ เพิ่นว่าตัวล่างน่ะ เอา 45 ลาวว่า เป็นเลข เป็น 54 เลขแมวบ้าน ลาวว่า เลขแมวบ้านมันมี 14 ทิดแดง ตัวใดของแม่ 14 14 54 54 94 94 เออ บัดนี้ลาวหากวงกลมให้อยู่ใน 54 ครับผม วงกลม 54 เออ ตัวนี้เป็นล่างก็จะเอาบนนั้น แต่ตัวบนนั้นมีสามตัวแค่นั้นแหละ ตัดเอา หรือจะเป็นอะไรก็ช่าง เอาปู่ สามตัวตรงๆ มันก็ตรงและให้ตรงแล้ว ลาวว่าทุ่มเลย ลาวว่า ครับ ไว้ มันเข้านกอินทรี มันก็ไป 980 แล้วเลขมันสิ 80 พุ้นแหล้วเลขนี่ ก็เลยเว้านำเพิ่นแนวนี้เนาะ ครับ เพิ่นก็ว่าก็นั่นแหละ ตัวที่มันไม่เคยออกนั่นแหละ มันจะออก ลาวเว้าแนวนี้นะ บัดซุมนั่นเด้ คันซุมลงแล้วนะ เขาล็อกหมดแล้ว มันไม่ออกหรอก ลาวว่า เพิ่นสิมาบังเฮาบ่เนาะ ครับ ก็อย่าได้เฮาลงเลยเนาะ ไผมักก็ซื้อเนาะ แม่นครับ แต่ว่าลาวเปลี่ยน ตัวนี้ลาวเปลี่ยน ลาวว่าไปดูแล้ว เขาล็อกหมดเลย เลขตัวให้ก่อนนั่น ลาวว่า ครับพี่น้องครับ เพิ่นเปลี่ยนเป็น 980 เด้อนะครับ 980 พี่น้องผม คันมัก 980 นี่ตัดนำเด้อ ตัด 98 ตัด 90 จั่งซี้ล่ะนะครับ แล้วก็สองตัว 4080 14 54 94 อันนี้คือโค้งสุดท้ายของคุณแม่มุกดาหารนะครับ เพิ่นแบ่งปันมาพี่น้องครับ เอา บัดทีนี้สิให้พี่น้องเบิ่ง สิให้พี่น้องฟังข้อมูลแนวทางเลขพี่ศรีนะครับ ทิดแดงคุยกับพี่ศรีเพิ่นตั้งแต่วันที่เท่าใดเนาะ วันที่ 11 บ่เนาะ คันแม่นจื่อบ่ผิดเด้นะครับ ฮัลโหล สวัสดีครับ ฮัลโหล สวัสดีจ้ะ อ้ายแดง สวัสดีครับ พี่ศรี จ้า อันน้องเองจ้ะอ้าย สะดวกบ่ล่ะบัดนี้อ้าย สะดวกครับ เชิญครับ จ้ะ พอดีว่าน้องพอมีเวลาแวบเด้ออ้าย ครับผม อันสิอัดคลิปเลยหรือว่าจั่งใดนี่อ้าย เอาเลยครับ เดี๋ยวผมตัดเอา กะเนาะ กะอันพี่ศรีกะขอสวัสดีอัน FC ของอ้ายทิดแดงทุกท่านเนาะ ก็จั่งใดก็ พี่ศรีก็ดีใจที่เอฟซีก็ชื่นชอบเนาะ ก็พี่ศรีก็ตั้งใจอยากให้ได้นำทุกคนแหละจ้ะ แต่ว่า ครับ อิหยังมันคือหลุดเนาะ ตอนเมื่องวดก่อนปล่อยบัดเพิ่นก็ยังบ่ติดตามเนาะอ้ายเนาะ บัดนี้งวดถัดมาบัดน้องบัดตัดให้บ่เบิดอีก ครับ แม่น บัดงวดนี้บัดตั้งใจบัดดันจับเอาผิดอีก ก็คือถึงจะจับได้ก็ว่ามันไปอยู่หลักร้อยหั้นนะอ้าย มันก็สิยาว มันก็สิหลายหาง น้องก็เลยโฟกัสไปตัวนั้นน่ะ มันก็หลุดเบิดทุก บัดนี้มาเบิ่ง เออ แต่ละเซียนของเพิ่นก็หลุดคือกันนะอ้าย ครับ แม่น บัดนี้งวดนี้ก็คิดว่าน่าสิเข้าแล้วแหละ สิบ่หลุดแหละ ครับผม แต่ก็สิให้บ่หลาย แล้วก็ให้ซื้อพอดีพองามเนาะ เพราะว่าอิหยังก็เกิดขึ้นได้ ครับ แล้วก็เล่าความฝันเนาะอ้ายเนาะ ให้เพิ่น ครับผม เอฟซีทั้งหลายเพิ่นไปแปลเอา เพราะว่าน้องสาวเพิ่นนี่เพิ่นสิฝันแม่นอยู่ แต่ว่าคือน้องก็บ่เชี่ยวชาญด้านนี้เนาะ ก็เลยบ่ได้ตีให้ บ่ได้จับให้ แต่นี่มาเบิ่งในอันทำนายฝันน่ะ มันก็เข้า เพราะว่าเพิ่นฝันแต่จับปลาเนาะ ครับ แม่น แล้วบัดนี้งวดนี้เพิ่นสิฝันหลายอย่าง แต่เพิ่นก็ฝันดีหมดเนาะ ก็สิเล่าพอคร่าวๆ ให้เอฟซีฟัง แล้วก็ไปแปลความฝันเอาเองเนาะ แต่ว่าพี่ศรีก็สิจับให้ แต่มันก็ชนกับสูตรพร้อม ก็สิตัดเอาแต่ตัวที่มันชนกับแต้มของน้องนะอ้าย ความฝัน คือน้องฝัน สิมีฝัน เพิ่นฝันว่าได้จับปลา แล้วก็เพิ่นฝันได้นั่งเรือ ฝันได้ปั่นจักรยาน บัดนี้คำว่าจับปลามันก็มีบ่หลายหางเด้อเอฟซี ถ้ามาเอาอยู่ในทำนายฝันน่ะ ก็สิได้ทุกงวดนะอ้าย ครับ ก็คือทำนายฝันจับปลาเนี่ยมันสิมี 85 มี 89 88 08 78 77 แล้วก็สิมี 95 แต่บัดนี้สูตรของน้องมันสิมีแบบนี้เด้ออ้าย ของน้องได้ 2 กับ 4 ได้ 4 กับ 6 บัดนี้มันสิเป็นจั่งซี้ ครับ บัดนี้น้องก็สิเอาประเด็นเลยเนาะ ก็สิจับเอา ในทำนายฝันเนี่ยมันสิมี 89 สิให้ 89 ไปหางเดียว ครับ จ้ะ แล้วก็สูตรมันก็ชนสูตรของน้องก็คือ 26 บัดนี้สูตรของพี่ศรีเนี่ยมันสิได้ 2 กับ 4 ได้ 6 กับ 4 แม่นบ่อ้าย ครับ น้องก็เลยสิมาเอา 6 เด้อ บัดนี้ถ้าเอฟซีชอบ 4 ก็ลองไปจับตัวอื่นก็ได้ แต่พี่ศรีคิดว่าบ่มี 4 เด้องวดนี้เด้อ ครับ แม่น แต่มั่นใจว่ามี 2 ก็เลยพี่ศรีสิจับให้ 26 ครับ จ้ะ แล้วก็สามตัวเนาะอ้าย สิให้หลักร้อย 726 อ้าย ชุดเดียว 726 ครับผม แม่น แล้วก็ 98 ครับผม เพราะว่ามันก็ได้อีกคือเก่า แต่งวดที่แล้วมันก็ได้ 999 นะอ้าย บัดทีนี้กำลัง พ.ศ. ปฏิทินมันก็ 9 กับ 4 น้องก็ไปเอา 4 ก็เลยมันก็ 9 มาจั่งซี้นะ แต่งวดนี้มัน 5 กับ 2 ทีนี้สูตรของน้องนะมันสิได้ 2 กับ 4 น้องก็เลยจับเอา 2 อ้าย ครับ แม่น คือหาอัน เท่าที่ทบทวนดูแล้ว คิดว่าบ่มี 4 บ่มี 5 บ่มี 3 งวดนี้นะ เอฟซีทั้งหลายเนาะ ก็ถ้าชอบก็ไปจับเอาใส่ตัวอื่น แต่สำหรับพี่ศรี พี่ศรีตัดออกสามตัวนะ สิเอา 2 กับ 6 จ้ะ ครับ ก็เลยมันมาก็ชนความฝันของน้อง เพิ่นฝันได้นั่งเรือ นั่งเรือมันสิมี 25 26 เด้อ้าย ครับ แม่น แต่น้องบ่เอา 25 สิเอา 26 ตัวเดียว แม่น แล้วก็ปั่นจักรยาน บัดนี้ปั่นจักรยานเด้อ อันเอฟซีทั้งหลาย งวดที่แล้วน้องสาวนี่เพิ่นฝันได้จับปลา มันสิมี 798 ในทำนายฝันเนาะ บัดนี้มีเพื่อนทำงานนำกัน เพิ่นก็ฝันว่าได้ปั่นจักรยานเนาะ มันก็อยู่ในทำนาย 789 มันก็เข้าสามตัวโลด บัดนี้น้องสาว บัดนี้เพิ่นฝันได้ปั่นจักรยาน น้องก็เลย อยู่ในทำนายฝันมันสิมี 276 อ้าย แม่น แต่น้องสิเอา 7 ไปอยู่หลักร้อย ก็คือให้ 726 หางเดียว ชุดเดียว ครับผม จ้ะ ครับพี่น้องครับ เที่ยวแรกเพิ่นให้มาใบนี้นะครับ 726 สามตัวชุดเดียวเนาะ แล้วก็ 26 62 89 98 นะครับ มื้อนั้นว่าซั่นต่อไป หลักเพิ่นมี 2 มี 6 มี 9 พี่น้อง 726 นะครับ แต่ว่าล่าสุดพี่น้องครับ ล่าสุดนี่พี่ศรีเพิ่นว่าจั่งซี้เด้อ อ้ายทิด อันน้องอยากบอกว่าอ้าย อันเด่นสุดที่ส่งให้ล่าสุดเด้ออ้ายเด้อ เด่น 68 กับ 79 เด้ออ้าย คิดว่าน่าจะเป็นชุดนี้แหละอ้ายเลขอะ แต่ว่าชุดอันที่น้องส่งให้ก่อนกะเอาลงเลยอ้าย ชุดนั้นก็เป็นชุดกันอ้าย ชุดให้ไปชุดแรกเนาะอ้ายเนาะ ให้เน้นชุดนี้เด้ออ้ายเด้อ เผื่อถ้าเกิดว่าเป็นดังดวงเด้ออ้าย น้องมั่นใจว่ามันสิเป็น 86 บนอ้าย 286 ค่ะอ้าย 79 อะ 79 กับ 69 ให้เน้นล่างอ้าย แต่ว่ากันบนนำเด้ออ้าย ครับพี่น้องครับ อันนี้เป็นล่าสุดนะครับ พี่ศรีเพิ่นว่าให้เน้นชุดนี้เด้อ 268 นะครับ 268 68 86 79 97 69 96 นี่ล่ะนะครับ ล่างกันบน บนกันล่างเด้อ คันคิดมักก็ได้พี่น้องครับ เอา ทิดแดงคิดพ้อตั้งแต่อาจารย์เซียนอำเภอเพ็ญเนาะนะครับ เลขตรงกันเด้ เลขเพิ่นตรงกัน 68 86 นี่ล่ะ มักนำเพิ่นกะจวดจาด ฟ้าวเลาะหาลอตเตอรี่เด้อนะครับ พี่น้องครับ ย้ำว่าเป็นการทำนายตัวเลขนะครับ ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังนะครับ ขอบพระคุณพ่อแม่พี่น้องทุกท่านเข้ามาอยู่เป็นหมู่ให้กำลังใจทิดแดง ให้กำลังใจซึ่งกันและกันในคลิปนี้ตั้งแต่ต้นจนจบนะครับ พ้อกันใหม่คลิปหน้าพี่น้องผม สวัสดีครับ